సో ఇది యాక్చువల్‌గా చూసేదానికి కేవలం దుశ్శాసనుడు, దుర్యోధనుడు గురించి ఇచ్చినట్టు కనిపిస్తుంది. బట్ యాక్చువల్‌గా దీంట్లోని 3 రకాలుగా ఇచ్చున్నారు. 3 విషయాల గురించి చెప్తున్నారు. 1 కృష్ణుడు ప్రేమ గురించి, 2 భక్తుల గురించి, 3 అభక్తుల గురించి, అభక్తులు ఎందుకవుతారు అనే దాని గురించి. సో 1 కృష్ణుడు ప్రేమ. కృష్ణుడు భగవద్గీతలో చెప్పారు, మమైవాంశ జీవలోకే జీవభూతా సనాతనః మనః షష్ఠ ఇంద్రియాని ప్రకృతి స్థాని కర్షతి. భగవంతుడు యొక్క అంశలం మనమంతా కూడా. సో భగవంతుడు అహం బీజ ప్రదాపిత అని చెప్పనున్నారు. భగవంతుడే మనందరికీ కూడా, సమస్త జీవభూతులందరికీ కూడా పిత అతను. సో మాతా ధాత పితామహ. సో మనకి తల్లి అతనే, తండ్రి అతనే. మరి అలాంటప్పుడు మరి మన తండ్రికి తండ్రి ఎవరు అని అంటే అది కూడా అతనే. మన తండ్రిని కన్నది కూడా అతనే, మన తండ్రికి తండ్రిని కన్నది కూడా అతనే. కాబట్టి పితామహ. సో సర్వము అతనే. సో వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ. సో అతను కంటే మించి ఇంకెవరు లేరు. అతని యొక్క అంశలం మనమంతా కూడా. సో తండ్రి అతను కాబట్టి తండ్రికి సహజంగానే ఏముంటుందని అంటే, తల్లి అహం బీజ పిత అని ఎందుకు అన్నారు అని అంటే, తల్లికి ఏంటి అని అంటే సహజంగా ప్రేమ ఉంటుంది. ప్రేమ అనేది ఎలాంటిది అని అంటే, సర్వసాధారణంగా పిల్లలు ఏదైనా తప్పు చేసినా సరే కూడా తల్లి వెనకేసుకొని వస్తుంది. లేదు లేదు నా కొడుకు ఇటువంటి తప్పు చేసుండడు అని డిస్బిలీఫ్ లో బ్రతికేస్తారు తల్లులు. ఏంటి అని అంటే తల్లి యొక్క ప్రేమ అటువంటిది. కొడుకు తప్పులు చేసినా కనిపించదు. నా కొడుకు ఈ తప్పు చేసుండడు, బహుశా ఎవరో అతని మీద ఆ నేరాన్ని మోపుంటారు అని అనుకుంటారే గాని, తల్లులకి సర్వసాధారణంగా అక్కడ లాజిక్, ఇంటెలిజెన్స్ అవంతా అక్కడ పని చేయదు. అక్కడంతా ఏంటంటే ప్యూర్ ప్రేమ. ప్రేమ ఉన్న దగ్గర ఇంకేది కూడా పనిచేయదనమాట. కాబట్టి తల్లులు అలా ఉంటారు. కానీ తండ్రి ఏంటి అని అంటే, శిక్ష అనేది కూడా తండ్రి వేస్తారు. ఎందుకు వేస్తారు అని అంటే, తండ్రికి ప్రేమ అనే దానికంటే కూడా రెస్పాన్సిబిలిటీ అనేది ఎక్కువ. కొడుకుని సరైన దారిలో పెట్టాలి అనే రెస్పాన్సిబిలిటీ తండ్రి తీసుకోవాలి. సో కొడుకుని గాని, కూతుర్ని గాని. సో వాళ్ళకి రెండూ కావాలి. ఏది ఇంపార్టెంట్? ఓన్లీ క్రమశిక్షణ ఇంపార్టెంటా లేక ప్రేమ ఇంపార్టెంటా అంటే రెండూ ఇంపార్టెంట్. కానీ ఎక్కువ ప్రేమ ఇంపార్టెంట్. ప్రేమతో ఉన్నారు అని అంటే ఒకళ్ళెవరైనా అందుకోసం ఇంట్లోని ఇద్దరు కోపపడుతూ ఉండకూడదు. తల్లి తండ్రి ఒకళ్ళెవరైనా ప్రేమ చేస్తూ ఉండాలి పిల్లల్ని, ఒకళ్ళు క్రమశిక్షణలో పెడుతూ ఉండాలి. క్రమశిక్షణలో పెడుతున్నప్పుడు వాళ్ళు ఏంటి అని అంటే కొన్నిసార్లు కోపం అనేది తెచ్చుకుంటారు. తెచ్చుకున్నప్పుడు అలాంటప్పుడు ఇంకొకరి దగ్గరికి వెళ్ళి పిల్లలు చెప్పుకుంటారు, చూడమ్మా నాన్న ఈ రకంగా అరుస్తున్నారు నన్ని, నేను చూసుకుంటానులేమ్మా నీకెందుకు అన్నట్టుగా. సో తండ్రి కేవలం అంటే కేవలం క్రమశిక్షణలో పెట్టేదాని కోసమని కొన్నిసార్లు హార్ష్గా బిహేవ్ చేయొచ్చు పిల్లలతో. సో అది ఆమోదమే, అది తప్పదు. అది ఆ రకంగా కొన్నిసార్లు ఉండవలసింది ఉంటుంది. కానీ ఆలోచించండి, జీవభూత సనాతన. సో జీవభూత అంటే మమైవాంశ జీవలోకే జీవభూత సనాతన. సో అందరికీ కూడా, ఒకరికి కాదు ఇద్దరికి కాదు, జీవభూతులందరికీ కూడా. అది కూడా ఈ రోజు నుంచో నిన్నటి నుంచో కాదు, సనాతన కాలం నుంచి మనమంతా భగవంతుని యొక్క అంశలం. కాబట్టి భగవంతుడు కూడా మనల్ని కొన్నిసార్లు శిక్షిస్తూ ఉంటారు. ఎందుకు శిక్షిస్తారు అని అంటే మనం చేసే కర్మల వల్ల. సో కాబట్టి భగవంతుని యొక్క కరుణ అది కూడా. సో పిల్లలు ఎక్కువసేపు మొబైల్ వాడుతూ ఉంటే ఏం చేస్తారు? తండ్రి మొబైల్ లాగేసుకుంటారు. తల్లి అయితే పర్వాలేదు ఏదో అడుగుతున్నాడు పోనీలేండి అని అంటారు. కానీ తండ్రికి ఏంటి అని అంటే తన తనయుడు సరైన మార్గంలో ఉండాలి, వారు కరెక్ట్ పనులు చేయాలి, వారు అందరి దగ్గర గొప్పగా ఉండాలి అన్నట్టుగా. కృష్ణుడు కూడా మన దగ్గర కోరుకునేది ఎక్కువేమీ కాదు. మనం ఒక మంచి భక్తులం కావాలి, మళ్ళీ తిరిగి భగవంతుని యొక్క ఆ ధామానికి చేరుకోవాలి అని. భగవంతుడేమి మనల్ని ఒక్కొక్కరిని ఒక్కొక్క గురువులాగా మీరన్నీ కూడా త్యాగం చేసేసి మీరు కొన్ని లక్షల మందికి మీరు ఇది ఇవ్వండి, ఇనిషియేషన్ ఇవ్వండి అని కూడా కోరుకోవటం లేదు. అతను కోరుకునేదంతా ఒకటే ఒకటి, మళ్ళీ తిరిగి నా ధామానికి వచ్చేయండి, ఎలాగో ఒకలాగా వచ్చేయండి అని అంటున్నారు. సో దానికోసం అనేసి అంత శ్రమ పడవలసిన అవసరం లేదు.
ఇది మన చేతుల్లో ఉన్నది. ఏదో ఊరికనే ధామానికి మళ్ళీ తిరిగి భగవంతుడి ధామానికి చేరుకుంటామా, లేకపోయిందా భగవంతుడు ఆశించిన విధానంగా మనం శ్రమపడి ఈ నామాన్ని ఇంకా 100 మందికి, 1000 మందికి, 1,00,000 మందికి, వీలైనంత మందికి మనం ఈ నామాన్ని పంచుకొని మరి మనం భగవద్ధామానికి చేరుకుంటామా అనేది. సో స్టూడెంట్స్ ని టీచర్స్ కోరుకునేది ఏంటి? జస్ట్ పాస్ అయితే చాలు క్లాస్లోని అని అనుకుంటారు. కానీ ఆ స్టూడెంట్స్ చదివేదాన్ని బట్టి వాళ్ళు ఎన్ని మార్కులు వస్తుందనేది తెలుస్తుంది. సో ఇది భక్తుల గురించి. అభక్తుల గురించి ఏంటి అని అంటే, వారు కూడా భగవంతుని యొక్క అంశలే. కాకపోతే భగవంతుడికి ఏంటంటే అభక్తులైనప్పుడు వారికి తప్పదు, వారికి పనిష్మెంట్ ఇవ్వక తప్పదు. కాకపోతే పనిష్మెంట్ ఇచ్చేదనేది భగవంతుడికి ఇది సంతృప్తికరమైతే డెఫినెట్లీ కాదు. భక్తుల దగ్గర ఎంతైతే సునీతంగా ఆనందదాయకంగా ఉంటారో అంతే కఠోరంగా ఉంటారు అభక్తుల దగ్గర. అభక్తులైన ఆ దుర్యోధనుడు, దుశ్శాసనుడు వాళ్ళందరినీ కూడా ఆ యుద్ధ భూమిలో, రణరంగంలోని వారందరికీ ప్రాణాలు కోల్పోయేదాని కోసమని, అది కూడా ప్రాణాలు కోల్పోయేది మామూలుగా కోల్పోలేదు వారు. వారు చాలా చాలా ఆ చిత్తక్షోభని అనుభవిస్తూ వారు ప్రాణాలను కోల్పోయారన్నమాట. దుర్యోధనుడు జంఘా విరగొట్టుకొని ఆ యుద్ధ భూమిలోని ఒక్కొక్క క్షణం ఎదురు చూస్తున్నారన్నమాట. అతనికి తెలుసు చావు అనేది ఆయనకి వస్తోంది అని. కానీ ఇంకొద్దిసేపట్లో వస్తుంది, ఇంకొద్దిసేపట్లో చావు వస్తుంది అన్నట్టుగా ఆ రణరంగం నుంచి కదలలేని పరిస్థితుల్లో అక్కడ కూర్చొనున్నారు. దుశ్శాసనుడు తన చేతుల్ని వాటిని చీల్చేసి మరి భీముడు గుండెల్లోంచి ఆ రక్తాన్ని మరి తాగుతూ ఆ రకంగా సంహరించారు దుశ్శాసనుడు. సో అంత దారుణమైన చావుకి గురయ్యారు వారు. అది కృష్ణుడికి ఏమాత్రం కూడా నచ్చలేదు. ఎందుకు అనంటే కృష్ణుడి యొక్క అంశలు. సో భోక్తారాం యజ్ఞతపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వామాం శాంతి రక్షతి. సో ప్రతి ఒక్కరూ కూడా కృష్ణుడి యొక్క అంశలు అని అంటున్నారు. కృష్ణుడే వారందరికీ అహం బీజ ప్రదాపిత అంటున్నారు. అంతేకాదు సుహృదం సర్వభూతానాం అని కూడా అంటున్నారు. ప్రతి ఒక్కరికి కూడా నేను సుహృదుడిని అని. సుహృదుడైనప్పుడు ఇది ఎలా తట్టుకోగలరు కృష్ణుడు? తన కళ్ళ ముందే తన అంశ ఒక జీవుడు ఈ రకంగా పరితపించిపోతున్నారు, ఇబ్బందులు పడుతున్నారు. కానీ అప్పటికీ ఎదురు చూస్తున్నారు ఆ క్షణంలోనైనా సరే కూడా కృష్ణుడికి వారు శరణాగతి పొందుతారేమో అని. ఒక్కసారి శరణాగతి పొందినా సరే కూడా వారికి మోక్షాన్ని ప్రసాదించే దానికోసమని సిద్ధంగా ఉన్నారు కృష్ణుడు. కానీ ఎందుకు, మూడో పాయింట్ ఇప్పుడు, ఎందుకు వారు అక్కడ ఆ కష్టాన్ని, ఇబ్బందుల్ని తట్టుకుంటున్నారు కానీ కృష్ణుడికి శరణాగతి పొందటం లేదు? ఎందుకు అని అంటే అది కూడా రీజన్ ఇక్కడ ఇచ్చేశారు. ఏంటి అని అంటే చెడు సాంగత్యం. వారు కంసుడు వారేంటి అని అంటే కర్ణుడు మరియు ఆ రకంగా మిగతా వారి సాంగత్యంలో నుంటూ కూసేగాడిది వచ్చి మేసేగాడిదని చెడిపింది అన్నట్టుగా ఒకరు ఇంకొకరికి చెడు సాంగత్యం ఇచ్చుకుంటూ వారు పాడైపోయింది కాకుండా ఇతరులను కూడా పాడు చేస్తూ, సో ఆ రకంగా వాళ్ళేంటి అని అంటే ఒకరితో సాంగత్యంలో నుంటూ, యాక్చువల్గా సాంగత్యం అని కూడా అనకూడదు, అది వారి దుర్గతి అది. సో వారితో పాటు ఉంటూ వారేంటి అని అంటే చెడు ఆలోచనలు, చెడు విధానాలు వాటిని మాత్రమే నేర్చుకున్నారన్నమాట. సో అందుకోసమనే మనకి శ్రద్ధ తర్వాత నెక్స్ట్ వచ్చేది సాధు సంఘ. సో శ్రద్ధ అనేదంటే ఈ రకంగా భక్తులు ఎవరైనా సరే కూడా కొద్దిపాటు ఇంట్రెస్ట్, కొద్దిపాటు స్వల్పమప్యస్య, కొద్దిగా జస్ట్ ఇంట్రెస్ట్ చూపిస్తారు. కాకపోతే ఎప్పుడైతే సాధు సంఘ అనేది అవుతుందో అప్పుడు అది ధర్మస్య అవుతుంది. సో సాధువులు అంటే భక్తుల సాంగత్యంలో ఉన్నారు అని అంటే అప్పటిదాకా వారు చేసేది ఆ కొద్దిపాటు పరిశ్రమని స్వల్పమప్యస్య. కాకపోతే శ్రద్ధ తర్వాత సాధువు సంఘ కాబట్టి స్వల్పమప్యస్య ధర్మస్య. సో త్రాయతే మహతో భయాత్, అది ఎన్నో డేంజరస్ సిచ్యువేషన్స్ నుంచి కూడా కాపాడుతుంది. సాధువు సంఘ దాకా చేరుకున్నా సరే కూడా, సాధువు సంఘ కూడా కాదు, ఇన్ఫాక్ట్ శ్రద్ధ అనేది వచ్చినా చాలు. కాకపోతే శ్రద్ధ అనేది ఉన్నది కానీ వారికి దారి తెలియదు.
సాధు సంఘ అనేది ఉన్నది అని అంటే వారు ఒకటి ఖచ్చితంగా వారు అనర్థాల పక్కకి అట్రాక్ట్ అయితే అవ్వరు. కాబట్టి ఎంత గొప్ప భక్తుడినైనా తీసుకోండి, వారికి సాధు సంఘ లేని దాని వల్ల వారు అనర్థాలలోని ఇరుక్కునే అవకాశం అనేది ఉంది. అజామిలుడు సంగతి ఆలోచించండి. అజామిలుడు గొప్ప భక్తుడు. అతను అడవికి వెళ్ళేవారు. ప్రతి నిత్యము తన తండ్రి గారు పూజలు చేసుకుంటూ ఉంటే దానికోసం పువ్వులు తెంపుకునేదానికి. కానీ ఆ రోజే గాని అతను ఇంకొక సాధువుతో పాటు, భక్తుడితో పాటు సాంగత్యంలో నుండుంటే మాత్రం ఆ సాధు మిత్రుడు ఆపుంటాడు ఇతన్ని. ఏం చేస్తున్నావు? వచ్చింది నువ్వు దేనికి? నువ్వు అసలు ఎవరివి? నువ్వు భక్తుడివి. నువ్వు కేవలం ఆత్మవనే తెలుసుకునే బ్రాహ్మణుడివి మాత్రమే కాదు, బ్రహ్మజ్ఞానం తెలుసుకున్న బ్రాహ్మణుడివి మాత్రమే కాదు, నువ్వు ఒక వైష్ణవుడివి, విష్ణు యొక్క దాసుడివి నువ్వు. అండ్ నువ్వు ధ్యాయతో విషయ పుంస సంఘాత్ దేశోపజాయతే, సంఘాత్ సంజాయతే కామ, కామ క్రోధో విజాయతే, క్రోధా భవతి సమ్మోహ, సమ్మోహ స్మృతి విభ్రమ, స్మృతి భ్రంశ, బుద్ధినాశ, బుద్ధినాశ ప్రణశ్యతి. ఇప్పుడు నువ్వు చేస్తున్నది ఏంటి? ధ్యాయతో విషయ పుంస. ఏదో ఒక్కసారి చూద్దాము ఆ వేషని అనే ఉద్దేశంతో ఇక్కడికి వెళ్తున్నావు. నువ్వు చేస్తున్నది ఏంటి? నువ్వు ఎవరు అసలు? నీకు ఇది తగదు అని చెప్పని వెనక్కి లాక్కొని వెళ్ళిపోయి ఉంటాడు. కానీ ఆ క్షణం సాధువులతో పాటు లేడు అతను. అందుకోసమని ఆయన మళ్ళీ కూడా మెటీరియలిస్టిక్ ప్లేన్ లో పడిపోయాడు ఆయన. సో ఆయనకి అధోగతి చెందింది. కానీ ఫైనల్ గా ఒక్కసారి నారాయణ నామం జపం చేసిన దానికోసం అని ఆయనకి మళ్ళీ విష్ణుదూతలు వచ్చి ఆయన్ని బదరికా ఆశ్రమానికి వెళ్ళి ఆయన్ని తపస్సు చేయమని చెప్పారు, హరినామ స్మరణని చేయమని చెప్పారు. ఒకసారి ఆలోచించండి, భరత్ మహారాజ్ ఎవరైతే, ఇప్పుడు ఇతను ఒక మంచి డివోటీ, కానీ భరత్ మహారాజు మాత్రం అసలు అత్యద్భుతమైన డివోటీ. ఆయన భావ అనే స్టేజ్కి వెళ్ళి ఉన్నారు. భావ నుంచి నెక్స్ట్ ప్రేమ మాత్రమే. ప్రేమకు ఒకసారి చేరుకున్నారంటే ఆయన ఆల్మోస్ట్ ధామంకి చేరుకున్నట్టే. యద్గత్వా నని వర్తంతి తద్ధామ పరమం మమ. ప్రేమ అంటే భగవంతుడు లోకం. సో కాబట్టి ఇంకక్కడికి చేరుకున్నాక మళ్ళీ అయితే వచ్చేదానికి అవకాశం లేదు. కానీ ప్యూర్ లవ్ భగవంతుడి పట్ల వచ్చిన తర్వాత వచ్చేదానికి అవకాశం లేదు కిందకి. కానీ ఆయన భావా స్టేజ్లో ఉన్నారు. భావా స్టేజ్లో ఉన్నప్పుడు కూడా ఆయన ఏమనుకున్నారంటే, నేను ఒక్కడనే ఇక్కడుండి సాంసారిక మోహ మాయాల నుంచి దూరంగా ఉండాలి అని అక్కడ అతను భగవంతుణ్ణి ఆయన తలుచుకుంటూ ఉంది. ప్రతి నిత్యం ఆయన భగవంతుణ్ణి హరినామ కీర్తన చేస్తూ ఉంది. కానీ కలియుగంలోని మనకి చెప్పినది ఏంటి? హరినామ కీర్తన కాదు, హరినామ సంకీర్తన. సో సంకీర్తన అని అంటే జతలో. సో మనకి ఇన్ఫాక్ట్ శ్రీమద్ భాగవతంలో కూడా ఇచ్చున్నారు, కృతే ధ్యాయతే విష్ణు త్రేతాయో యజతో మఖై ద్వాపరే పరిచర్యాయ కలో తద్ హరి కీర్తన. సో కీర్తన అనేది కూడా ఎటువంటిది అని అంటే సంకీర్తన. సో అందుకోసమనే శ్రీ చైతన్య మహాప్రభు దాన్ని, హరే కృష్ణ మహామంత్రం ఎప్పటి నుంచో ఉన్నింది, కాకపోతే కలియుగం కోసమని శ్రీ చైతన్య మహాప్రభు చేసింది ఏంటి అని అంటే, ఉత్తి కీర్తన సరిపోదు, సంకీర్తన కావాలి. అంటే కలసి కట్టుగా భక్తుల సాంగత్యంలోని కీర్తన చేయాలి. ఒంటరిగా చేస్తే తప్పే ఉంది ప్రభుజీ, చెయ్యొచ్చు, సక్రమంగా చేసుకోవచ్చు, సంతోషంగా చేసుకోవచ్చు. కానీ ఒంటరిగా చేసుకుంటే ఆలోచనలు, ఎంటీ మైండ్ ఈజ్ లైక్ డెవిల్స్ వర్క్ షాప్. మనకి డెవిల్స్ వర్క్ షాప్ స్టార్ట్ అయిపోతుంది. ధ్యాయతో విషపుంసః, ఏదో ఒక చిన్న ఆలోచన వస్తుంది, సరే పక్కకి తిరుగుదాం. అదే భక్తుడు మిత్రుడు ఉన్నారు అని అంటే కొద్దిగా అరవచ్చేమో, కానీ వారు సరైన మార్గంలో పెడతారు. కానీ మనకేంటి అని అంటే ఇక్కడ లేరు. కాబట్టి ధ్యాయతో విషపుంసః, పక్కన జరుగుతాము, పక్కన ఆలోచిస్తాము ఇంకేదో దాని గురించి. సంఘాత్ దేశోపజాయతే, వారి సంఘంలోకి వెళ్ళిపోతాం మనం. సంఘాత్ సంజాయతే కామ, ఇంకా దాని పట్ల ఆసక్తి పెరిగిపోతుంది. ఈ రకంగా మనిషి అధోగతికి చెందుతాడు. కాబట్టి ఇక్కడ అద్భుతమైన 3 విషయాల గురించి ఇచ్చారు ఈ శ్లోకంలోని. ఒకటి, భక్తులకి పరిస్థితి ఏంటి, నెక్స్ట్ అభక్తుల పరిస్థితి ఏంటి. కొన్ని అభక్తులకు ఆ రకంగా ఇబ్బంది కలుగుతూ ఉండి కూడా కృష్ణుడు ఏమైనా ఆనందంగా ఉంటారా అంటే అస్సలు కాదు. ఎందుకు అంటే మమైవాంశ జీవలోకే, భగవంతుని యొక్క అంశలం
రెండోది అహం బీజ ప్రదాపిత, కృష్ణుడు మనకందరికీ తండ్రి. మూడోది సుహృదం సర్వభూతానం, కృష్ణుడు అందరికీ సుహృదుడు. ఇవంతా ఉంటూ కూడా మనం ఏ రకంగా అసలు తలుచుకోగలం కృష్ణుడు ఆనంద పడగలరని, ఇది రెండో పాయింట్. అండ్ మూడో పాయింట్ ఏంటి అని అంటే, కృష్ణుడు మనకి ఇన్ఫాక్ట్ ప్రతి ఒక్కరికి కూడా ఏంటి అని అంటే ఒక ఆపర్చునిటీని ఇస్తారు భక్తి మార్గంలో వచ్చేదానికి. ఏ రకంగా అంటే సాంగత్యము ద్వారా. కానీ అది ష్యూర్ షార్ట్ వే. అది సాంగత్యం అనేది ఉన్నది అని అంటే మనం అతి త్వరలోనే భగవద్ధామానికి చేరుకోబోతున్నాము అని మనం తెలుసుకోవచ్చు. ఎంత గొప్ప భక్తుడైనా సరే కూడా వారు కోరుకునేది ఫస్ట్ థింగ్, మీకు అందుకోసమనే మందిరానికి రండి, మందిరానికి రండి, మందిరానికి రండి, లేకపోయినా కనీసం ఆన్లైన్లో అటెండ్ అవ్వండి అని చెప్పని వాలంటీర్స్ వాళ్ళంతా చాలా మంది కనిపిస్తూ ఉండొచ్చు. తెల్లారి నుంచి సాయంత్రం దాకా, సాయంత్రం నుంచి రాత్రి దాకా, రాత్రి నుంచి మళ్ళీ పగల దాకా వీళ్ళు ఇన్ని మెసేజెస్ పంపిస్తున్నారు, విసుగు అనిపిస్తోంది అని. కానీ వాళ్ళు చెప్పేది ఎందుకు అని అంటే సాంగత్యం. లోకంలోని చెడు సాంగత్యం మనకి అడగకుండానే దొరికేస్తారు. కానీ మంచి సాంగత్యం అనేది అది చాలా చాలా రేర్, వెతికితే గాని దొరకదు. అందులోని ఇక్కడ ఫ్రీగా ఇస్తున్నారు సాంగత్యం. ఈ ఆన్లైన్ క్లాసులు అటెండ్ అవ్వండి, ఆ ఆన్లైన్ క్లాసులు అటెండ్ అవ్వండి. ఏమొస్తుంది ఆన్లైన్ క్లాసుల్లో? ఎక్కడైనా చెప్పేది ఒకటే, కృష్ణుడు దేవాది దేవుడు. దాన్ని వినేదాని కోసమని ఆల్రెడీ నాకు తెలుసు కృష్ణుడు దేవాది దేవుడు అని, మళ్ళీ కొత్తగా ఏం వింటాను మీ దగ్గర అంటే, వినేది పాయింట్ కొత్తది కాకపోవచ్చు, కానీ సాంగత్యం అనేది దొరుకుతుంది. సాంగత్యం అనేది ఉన్నది అని అంటే మాత్రం మనం శ్రద్ధ అనే స్టేజ్ అయినా కావచ్చు, లేకపోయిందా భావ అనే స్టేజ్ అయినా కావచ్చు, సాంగత్యం అనేది లేకపోతే మనం పడిపోతాము. ఆల్రెడీ ఇంతకు ముందు శ్లోకంలో కూడా చెప్పున్నారు, సాంగత్యం దుస్సాంగత్యం వల్ల వారందరూ కూడా చెడు మార్గంలోకి వెళ్ళి ఉన్నారు. సో అదే చెడు సాంగత్యం లేకపోయి ఉంటే వారందరూ కూడా మంచి పొజిషన్లోనే ఉండుంటారు. సో ఇది మనకి చెప్పున్నారు. కాబట్టి మనం చేయవలసింది ఏంటి అని అంటే సాంగత్యం అనేది కరెక్ట్గా చూసుకోవాలి. భక్తుల సాంగత్యంలో ఉన్నాము అని అంటే మనకి ఎప్పటికీ ఇబ్బంది కాదు. చెడు సాంగత్యంలో ఉన్నాము అని అంటే మనకి ఇది ఈ రోజు కాకపోయినా రేపైనా సరే కూడా అది మనకి చాలా చాలా ప్రమాదకరం. తస్మా జాగ్రత్త అనేది మనకి చెప్పేదానికి ఈ శ్లోకం చెప్తున్నారు. సో ఇక్కడితో మనం విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.